ఈ ప్రాజెక్ట్ పేరు యానిమల్ ఫ్రైట్నింగ్ గన్ అనమాట. ఇందులో ఉన్న ముఖ్యమైన భాగాలు మనం చూద్దాం. ఈ వెనక ఉన్నదాన్ని ఇగ్నిషన్ సిస్టమ్ అంటారు. ఇది ఒక సాధారణ గ్యాస్ లైటర్. దీన్ని ఎంసీల్ తోటి వెనక ఫిక్స్ చేయడం జరిగింది. దాని తర్వాత ఉన్నది ఎండ్ క్యాప్. ఇది ఒక ఎన్క్లోజ్డ్ ఛాంబర్ అనమాట. దాని తర్వాత ఈ పెద్ద 3 ఇంచ్ పైప్ ఉండేది కంబషన్ ఛాంబర్. దాని తర్వాత ఇది రెడ్యూసర్. ఇది వచ్చి బ్యారెల్ అనమాట. సో దీన్ని ఆపరేట్ చేసే విధానం ఏంటంటే, ఇలా లోపల చూస్తే మొత్తం హాలోగా ఉంటుంది. దీంట్లో కార్బైడ్ ముందుగా వేయాలి. దీని లోపల కార్బైడ్ వేయాలి. కార్బైడ్ వేసేటప్పుడు కూడా గోడల వెంబడే కార్బైడ్ వేయాలన్నమాట. ఎక్కడైతే మీరు కార్బైడ్ వేస్తారో అక్కడే కొంచెం నీళ్లు కూడా పోయాలి. కార్బైడ్ వేసిన తర్వాత నీళ్లు పోసిన తర్వాత దీని ముందు న్యూస్ పేపర్ ముద్దగా చేసి దాని ముందు పెట్టాలి. దాని తర్వాత మీరు ఫైర్ చేయాలి. ఓకే, ఇది ఇలా పట్టుకోండి. మీరు కొంచెం ఈ బ్యారెల్ వైపు చూపించండి. నేను పెట్టేటప్పుడు ఆన్ చేశారండి మీరు? ఆన్ చేస్తున్నాను. ఈ బ్యారెల్ వైపు అంటే ఈ ఎదురుగా చూడగలుగుతున్నారు. కనిపిస్తుందా లేదా? ఓకే. పెద్ద బాంబే ఇది. ఇది చాలా డేంజర్.